មានច្រើនមានរូបភាពដែលយើងឃើញថានៅក្នុងសម័យ Covid នេះឃើញរបបលោកហ៊ុនសែនហ្នឹងគេបានចែកអំណោយដូចជាអង្គមុងកទេលហ្នឹងទៅដល់ជនជាតិយូនបាទដល់ជនជាតិយូនប៉ុន្តែរឿងបញ្ហាកូនខ្មែរយើងហ្នឹងអត់ដឹងថាកូនខ្មែរយើងហ្នឹងទទួលបាននៅការឧបត្ថម្ភអ្វីខ្លះមកដល់ពលរដ្ឋខ្មែរទេបាទដោយសារអាហ្នឹងឯងបាទខ្ញុំនឹងចេញមកធ្វើការឡាយថ្ងៃនេះហ្នឹងដើម្បីនិយាយឲ្យខ្ទេចខ្ទក់បដ ாய் តោះបាទបាបបុណ្យឲ្យទូមកកន្លែងសិនដល់ដូវបានភ្ជុំប៉ុន្តែភាពឈឺចាប់របស់កូនខ្មែរវាឈឺចាប់ពេកកូនខ្មែរទាំងអស់គ្នាណាអរពេលឈឺចាប់ទៅនឹងរបបនឹងខ្លាំងពេកខ្ញុំក៏ចេញមកនិយាយបាទទាំងរដូវបុណ្យភ្ជុំក៏ដោយក៏និយាយដែរបាទធ្វើម៉េចបើទ្រាំមិនបាននៃភាពឈឺចាប់ក្រោមការដឹកនាំបាទឈាមខ្មែរបាទបៃណៅក្រៅសុកបាទហាយបាទហាយដូចគ្នាសេរតនៈបៃលិនសុស្ដីបងតរោសុស្ដីដូចគ្នាបងបាទអញ្ចឹងខ្ញុំបងប្អូនយើងបាទសូមផ្ញើវៃក្បាលអភ័យវណ្ណៈផងបាទអរគុណហ្នឹងហើយចាំមើលខ្ញុំនឹងលើកយកមកនិយាយហើយធ្វើការណែនាំក្បាលអភ័យវណ្ណៈបន្តិចដោយសារអភ័យវណ្ណៈនឹងតាំងពីវាបានចូលគុកម្ដងមកនឹងដូចឈួតឈួតឡប់ឡប់មិនទេកូនខ្មែរទាំងអស់គ្នាបាទហើយជំរាបសួរបងប្អូនទាំងអស់គ្នាបាទជួយខមមិនផងខមមិននិយាយអំពីបញ្ហាសង្គមបច្ចុប្បន្នកំពុងកើតឡើងនៅក្នុងប្រជាជាតិកម្ពុជាបាទសុស្ដីបាទសុស្ដីអ្នកមិញបាទសុស្ដីដូចគ្នាអ្នកមិញបាទផែជានៅឯក្រៅប្រទេសយប់ហើយប្រហែលជាគាត់គេងហើយម៉ោង1ហើយគាត់នៅចូលមើលទៀតបាទដាក់ទៅបងគាំទ្រ 100% អរគុណច្រើនបាទអាខ្ញុំនឹងនិយាយឲ្យអស់អាចអស់នួនម្ដងបាទប៉ុន្តែកម្ពុជារតនៅបងប្អូនទាំងអស់គ្នាអាខ្ញុំនឹងរាវរោរូបដែលខ្ញុំត្រូវលើកយកមកនិយាយថ្ងៃហ្នឹងបាទណាដែលខ្ញុំត្រូវលើកយកមកនិយាយថ្ងៃហ្នឹងដើម្បីឲ្យបងប្អូនទាំងអស់គ្នាកុំឲ្យថាខ្ញុំនឹងចេះតែលាបពណ៌បាទមិនមែនជាការលាបពណ៌ទេនិយាយដើម្បីឲ្យកូនខ្មែរយើងបានឃើញបានដឹងប្រយបានមើលរូបពិតបាទបើសិនជាអត់មានការឈឺចាប់ខ្ញុំអត់ចេញមកនិយាយទេបាទព្រោះខ្ញុំថាឲ្យចំចប់ខែភ្ជុំបិណ្ឌសិនប៉ុន្តែទ្រាំអត់បានទេបាទដោយសាររបបនេះបាទពូព្រឹសបាទសួស្តីដូចគ្នាកំពុងតែចូលមើលបាទសួស្តីបងប្អូនទាំងអស់គ្នាដែលកំពុងតែចូលមើលទាំងអស់គ្នាបាទចេញពីគុកវិញរៀងបែកឆ្នាំបាទហ្នឹងហើយភាវនៈចេញពីគុកវិញរៀងបែកឆ្នាំមកមិនទេបាទណាពួកវាឈួតវាមិនជាប់គុកដើម្បីសង្គមជាតិអីណាវាជាប់គុកដើម្បីការពារឃាតករបាទណាវាជាប់គុកដើម្បីការពារឃាតករបាទអាហ្នឹងវាថោកទាបដល់គណៈហ្នឹងអាហ្វៃវណ្ណៈបាទវាថោកទាបគេមានតែតាមរកឃាតករដើម្បីយកមកផ្ដន់ទាទុះដើម្បីចាប់ដាក់គុកតាមទង្វើរបស់ឃាតករប៉ុន្តែអាហ្វៃវណ្ណៈវាទៅការពារឃាតករជាប់គុកជំនួសឃាតករសម្រាប់មនុស្សបាទវាថោកទាបដល់ខ្នាក់ដឹងមិនដែលឃើញទេនៅលើលោកនេះមានអាអ្នកជាប់គុកដើម្បីការពារឃាតករបាទខុនដេតកូនខ្មែរបាទពុទ្ធចក្រអាណាចក្រសុស្ដីអាអេអដំបាទកលើកខ្នាក់ដល់អេអដំឥឡូវបាទជួយសៀបានម្នាក់មួយផងបងប្អូនទាំងអស់គ្នាបាទខ្ញុំកំពុងរាវរោសៀដែរបាទសៀឲ្យនឹងនិយាយឥឡូវបាទកំភៃដល់មកខ្ញុំនិយាយឥឡូវហ่ะបាទសៀសានជ្រុចជ្រុចនេះកំពុងតោនេះសៀយោបដ ாய் នឹងបាទសៀសានអាក្រប់ណាលីងមិនលីងសៀទាំងអស់ហ្នឹងបាទសៀឲ្យបែកទូរស័ព្ទបដ ாய் ខ្ជិលអីបាទក្រុមលីងមិនលីងក៏សៀដែរបាទប៉ុន្តែមួយចំនួនខ្លះបងប្អូនយើងប្រហែលជាអ្នកក្រៅប្រទេសមានក្រុមការប្រទេសដែរបាទគាត់ដឹកបាទគាត់គេងគាត់អីអស់ហើយប៉ុន្តែយ៉ាងណាក៏ខ្ញុំនៅតែសៀចូលដែរទូខ្លាច់ស្អែកឡើងគាត់ភ្ញាក់ឡើងទៅគាត់បានមើលដែរបាទព្រឹកស្អែកឡើងបាទជំរាបសួរបាទខ្ញុំសែចូលបាន12ក្រុមហើយអរគុណច្រើនឈាមខ្មែរបាទអរគុណឈាមខ្មែរបែកទីនៅក្រៅស្រុកបានជួយសៀបាទហើយអ្វីដែលខ្ញុំចង់លើកឡើងមកនិយាយថ្ងៃនេះខ្ញុំមានរូបភាពបងប្អូនទាំងអស់គ្នារូបភាពនេះខ្ញុំនឹងធ្វើការបកស្រាយទៅតាមនឹងបាទណា
โดยซาตูซับขยมมาบุยนึกเวียมโซลออดิบอมโอนออกเนี่ยขยมลือโยอัมปีปัญหาเนี่ยบอมโอนออกเนี่ยมันได้ขยมอ่านนะโซยูนอดได้เต้บันได้ขยมบานสดับสมเลงเบียยัยคลาคลาได้บ่านี่นี่เชียซอยูนบ่านี่บอมโอนออกเนี่ยบ่านี่เชียซอยูนบ่าเชียซอยูนไอ้เกี่ยบานมาทอดนอกอะไรได้ได้ลุคนแสนดาวนายุรัฐมนตรีกับใบฮุนเซนนั้งบ่านะนายุรัฐมนตรีกับใบฮุนเซนนั้งกี้บานพระดอได้ใส่สภาตาเราขายกับพวงชนังแล้วปูยูนไปน้อมเคลียทอดน้อมเคลียสบายจัดแต่ตัวบานได้ฟรีฟรีอันนี้เวทเซเชียภาษายูนโกนขมายจะเซเชียภาษายูนปราบตอนเราไปชี้ชวนยูนนั้งเอาล่างมอปฏิขมายยื่นเอาจานจานแต่ตัวบานได้บ่าเตียงแซสับหัตตาเตียงหาสับหัตตาบ่านะไอเขียวหนึ่งเมียนรูปเพียบมุ้ยติดดำไปกูขมายยืงมือไอกูขมายยืงมือให้ป่าให้จะชี้จับนะเตียงแต่เขียวบานทุกับพ่อมันนั่งคือเขียวพ่อเนื้อขนมเขาทำสบู่บอกเขียวปีกูขมายยืงกวดกราบลุ่นดำไปชลองแบนหมดทุกการเนื้อขนมปฏิไทยโดยซาแต่กวดกรอกสัตว์นะกวดดำใบกับเปียดำใบซองตัวนี้เกียกีนะโดยซาเพียบกรอโดยซาเพียบอดเคลียนจังกวาดสะจัดรถบ่าปันใต้ยืนบนมือรูปเพียบเนื้อพนังปฏิกรรมจียืงดั้งน้อมดอยกับใบหุ่นแสงดั้งน้อมดอยรบบกับใบหุ่นแสงขยมดังบางหายรูปเพียบดังออกนี่ไอ้บางโอนยืงมือบ่าไอ้ขยมดังโยปิดเดอร์ม้อคือนอดบอดน้าไอ้ขยมดังบางหายไอ้บางโอนดังออกนี่นั่งกวาดบานคืนท่ารูปเพียบนั่นคือเนาตีรงแขกน่ะบ่ารูปเพียบเนี่ยคือเนาแขกกบพวงฉนังบ่านี่จะสัญลักษณ์กบพวงฉนังบ่าอันนี้พนมเนียงกองไรบ่าเนาะจะสัญลักษณ์เนาแขกกบพวงฉนังบ่าไอ้ขยมหนึ่งเอาบองโอนยืมปัจจัยไปจังไทยไปบองโอนก็เนี่ยจังกระเจาะตุลสับขยมจังเมื่อเสาร์คืนไอ้ขยมหนึ่งเอาบองโอนยืมตุศนารูปเพียบบนต่อบ่าเด้เจี๊ยดได้แต่คนแซนบานทุ่เอายุนบ่านะเอายุนบ่าคือยันนี่เจี๊ยดได้แต่คนแซนบานเอายุนให้กลอยมอยุนบานทุ่ยกาเตรออย่างคลั่งแต่บานได้ฟรีฟรีเนานะแต่บานได้ฟรีฟรีเนาบ่านะนี่บอมโอนรูปเพียบตรงอันนี้บอมโอนขมายยืมกดบานต่อทอดให้กดบานโยพอเอาขย่มน้ำไม้ทุ่ยคลิปหนึ่งใหญ่นะอันนี้จะพูดไปเนี่ยฮายุนในกี่บ้านใดฮะกี่จักใดอ้อยนอกกี่ทึบปลายตึ้ลู่ตึ้อ้อยสู้ละทำไมยืนกี่บ่มรายยุนอ้อนะบ่าปันแต่บ่าโกนทำไมยืนเว้นนี่บ่าปันแต่บ่าโกนทำไมยืนเว้นจบบ่านี่ยุนเมียนตังวิศวกรเมียนตังไอ้ไอ้นึงกี่ตัวชูชายใดดึงดับใบบุกเกลอยยุนบ่าเมียนตะขยมบ่มรายยุนกรุบบ่าไอ้จับประเดิมได้ยุนตัวตัวบ้านพอลมือจีดบ่าจับประเดิมได้ยุนตัวตัวบ้านพอลมือจีดบ่ารถบ้านลูกคนแสนนึ่งทเวกาแจ่อ่ำน้อยดอกบอมโอนจุนเชียดยุนบ่านะจุนเชียดยุนเนาแข่งกับพวงฉนังบ่านะเนาแข่งกับพวงฉนังบ่ายุนบ้านตัดตัวเลยคลาบ้านตัดตัวลองก่อบ่าบ้านตัดตัวลองก่อบ้านตัดตัวมุ่งบ้านตัดตัวกันตีลบ้านตัดตัวมาเปียบ่านะเนี่ยบอมโอนจะรูปเพียบขยวัดบ้านในใจก็เหาะเด้ขยมเมียนหลักฐานจะบ้านลวกดำใบโยม้อไอบอมโอนยืนมือบ่านี่จิรุเพียบบอมโอนมือดักเมียนตังมาเมียนตังไงดึกอ๋อได้คนแสนบ้านทื่ออำน้อยอ้อยตัวยุ่นบ่าทื่ออำน้อยอ้อยตัวยุ่นนะอันนี้จิรุปิดได้การเล่านครปฏิกรรมเชี่ยไอ้ยืงเงี้ยมือมือปวดรถขมายืงใบจิกีอัดเมียนทื่อการมือไทยบ่าอัดเมียนทื่อการมือไทยบันดอยอ้อยโกนขมายยืงนึงจูบไปการรวมกรุลำบายอย่างครั้งนะเนื้อคลาดักใบซีดังตาซิมดังตาไทยนั่งกิดดับมาลาลูกนะดับที่เฮียนตามพรมแดนปันไตนอนเคลียลูดลูนกราบนะดับใบชลองมรุกการเงียบเพื่อดับใบกระเบียปันไตจุนเชียดยูนเต้าบานตะตูลกามือแทบปีรัฐบาลบอกใหม่บ้านะเต้าบานตะตูลมือกางข้อเต้าปีรัฐบาลบอกใหม่เหมือนทากาเจอมน้อยมันทาอ้อยได้นู้มันทาเทือกเดียวอ้อยนู้เจ้าไปเชียบรวดขมายบ้าเจ้าไปเชียบรวดขมายบ้านะ
ไอ้ปัญหาที่พิกยมหนึ่งลือโยอัมปีปัญหาเรื่องอภัยวันน่ะลือโยอัมปีอาคนมาไหนโกนักบัดเจียดคนอาโกนักบัดเจียดคนแสนนะอาคนมาไหนบางคนเอาเคลียร์ยมหนึ่งบ้าอ๋อยบางคนมือบ้าบ้าก็ชูบบ้าโดยซาอาเคลียร์ตัวบัดบัดไอ้ที่บอกยมใหม่บ้าบางคนเอาเคลียร์จำมือจำมือปิดจำมือจำมือขยมเบอร์อ้อยมือมันนอนติดบ่านะจำมือขยมเบอร์อ้อยมือโดยสาวไปอัดฉลองมันมันบ่าบ้านสุดท้ายบอกโอ้โหเคลียร์ตึมหนึ่งบ้านเก้าสบายเดียบ่าตึมบ้านเก้าสบายเดียอะไรตอนลิงตึ๊กอะไรเรื่องมวยจนบอกผิววัดเต้บ่าเนี่ยขยมอ้อยบอกโอ้โหเคลียร์มือสมใดโกนักบัดเชียดให้ละโหจะต้องท้ากองตัวแม่เด็ดทอดทอดซอซอเหม็นกองตัวเชียร์เต๋อไปคือท้ากองตัวเชียร์ตอนแต่ขมายขมายสอรุ่ยรุ่ยแต่กระจิ้งตัวเลี้ยบปัวกรุ๊ปไปแก่คือท้ากองตัวยิงยิงอัดบานเลี้ยบปัวแต่หรือกองตัวขมายดิปันไตสกามาเพียบกองตัวกร้อมกาเดินนอมดอกบ่อหักจนขบัดเชียร์ไอ้เจ้านะนะโกน่ะขบัดเชียร์ไอ้เจ้านะคนใหม่เนาะรูปเพียบดาหลายบานปรากองกำลังตะไว้ปรวดเรื่องกาโยอาไอโยไอตะชูใดทีไปเชียบปรวดนะแกนะปันแต่สำใดไอนึงเยยตบเสียงทากองตัวสำรับบำราปรวดนะกองตัวเมียนตูนิตีดำใบกาเปียตึกใดกาเปียสวัสดิเพียบจูนปรวดปันแต่กองตัวป่วยใบจีโยกองตัวตะพลันใดไปเชียบปรวดตัววัยปีเชียบรวดนะรูปเพียบเชียสได้เมียนตาบองโอนปีเชียบรวดบานพอปกุมบานเทวรูปดำใบบังฮางนะเธอเอาไอ้มือกรุบรูปเพียบไอ้กอดได้แต่ไอ้เย้ใจมอกัดนะคนมาไหนนะไอ้เย้มอนึกไอ้เมียนบับเนื้อมือเลยนะมันนึกไอ้ฮามันนี่เย้เนื้อเลือดเวทกาดึงมาไหนเป็นบับเนื้อมือเลยไอ้เมียนเนื้อมือเลยสกามาเพียบกรมปูไอ้นั่นอ่ะเนี่ยเมียนบับเนื้อมือเลยบ้าเนี่ยจะปูปัญหาต่างนั่งเชื่อสกามาเพียบเจ้าหรือเชื่อสกามาเพียบไอ้เก้มันเป็นสกามาเพียบกองกำลังเลยเนี่ยอันนั้นขยมพัดดำตอนนั้นละคนมาแน่บ้าโกน่ะเขาบดเจียดคนแซนเนี่ยขยมในใจจังโปรหากไอ้บ้านขยมในใจโกน่ะขบดเจียดคนแซนรูปเพียบมันมันนั่งอ่ะแต่ขยมอ้อยบองโปนปูรวดขมายเบิร์นมั้งอ่ะคนแซนเกี่ยวอัดบ้านบ่มราวปูรวดเต้เกี่ยวอัดบ้านมือไทยปูรวดขมายได้บ้าบ้าจีกี้เนี่ยโยอ่ำน้อยแต่แจเอายุนบ้าอ่ำน้อยแต่แจเอายุนมันเป็นจีการเลี้ยปัวเลยคนขมายโยอ่ำน้อยแต่แจเอายุนนะกี่จึงจำยุนกี่มือไทยยุนปูรถขมายเต้าเกตฟื้นบ้านปูรถขมายเต้าเกตพลันได้ปูรถขมายเต้ารถเจ้าสระดำใบมรกกลางยาทื่อรู้ลุยดอกบ่มนองบ้านะอันนั้นในใจปราบตลอดกรมผู้อ้ายช่างระหดเรายูนบันตะเซซาดำใบทั่วกาออกกุนนี่อาซอยูนคนใหม่เนี่ยนี่อาซอยูนมายูนตะเซอาซอออกกุนตลอดรถทำไปบาลทำไมแต่บาลช่วยมือไทยชุนเชียดเวียดนามเตียงพัดดอกได้สามเตียนกันเอาชุนเชียดเวียดนามรุกได้ฟรีฟรีจะได้รบปวนรบเลียนลานเพื่อปลายตึ้งเพื่อเนื้อทารจนาสมปวนเพื่อปปวนลูตึ้งดักสายเพลิงสายกาบบำรายุ่นปนใต้ปูรถขมายเว้นใบแต่ชูเตี้ยชูสมบัติบ้านะบองโอนไปเชียร์ปูรถขยมในใจจังบ่าออกคนสันเพียบขยมสมรุพองเต่านะบ่าออกคนเจริญบ้านะไอ้บองโอนยืงกดบานเสียเชียร์เบียสลาวดักทาออกคนสันเพียบสมรุพองอันนี้ผ่านเชียร์บอมคนสายดึงกบพวกชื่อขบาลคลังนะกูขมายกูพวกชื่อขบาคลักเหมือนเต้นนะบ้าปูรถเฮาทาซอนเพียบปันไตกวดดักจงคล้อยคือสมรุพองปันเต้นเมียนซอนเพียบแตงแต่ปูรถกวดตะตูบานการุตะตูบานการมือไทยปีรถได้เมียนซอนเพียบ
นะปีรัตกาได้เมียนซอนดับเพียบปันแต่ซอนดับเพียบสมัยได้จอฮุนเซนใบเชือบเชือบรวดเพื่อการสมรู้บ้าเชือบรวดเพื่อการสมรู้นะบดเชืออจามินบ้าสลังปามะบ้าอาเดียเต้าบองออกกุญชันบานเนื้อคลาหันบานให้เอาไว้บานเชียพโอนขวะเตียงพเนบะดูชนะเนื้อคลาหันมันเมนขยมขวะเตียงพเนเต้บ้ายืงกูแต่เฮาหุ่นใส่นั่งขวะเตียงพเนขวะเตียงคู่โดยซาไว้แต่ขยมเมื่อเคยปีปัญหาโปรวดกัมพูชีกำปองแต่จูปีปัญหาอัดเคลียร์ตัวเนื้อเกียร์รับโอ้ได้ทีรถตะการรับบอบคนแสนอัดบานกัดกู้ปีปัญหาโปรถคลุนเต้ใบเจตจุ่มจำยุ่นจุ่มจำกับปูเจ้าลุยได้ขมายนะจุ่มจำเคลียร์ตะกอสำลับขมายนึกซ้อมจิตนาได้นวมขมายเลยบ้าซ้อมจิตนาได้นวมบ่มราโปรถขมายเลยเหมือนเมนนี่บ้าวิ่งครั้งแต่เชื่อไอ้ยองนะไอ้ยองเราบอกเกย์เมียนรัตการเมียนอำนาจดำไปทั่วบาปขมายสำหรับขมายนะสมมือบาดชักบ้าอ๋อลูกบ้าบ้าแล้วเอาเวียสำดักกรอกเลิงเลียนรู้ใจบองดารูบ้าแต่ติดนึงตะขวะคนแสนนึงหัวไปบ้าอ๋อแค่ยุ่มบนเจ้าพ่อไปเชื่อประวัติดักตำเนยเอาอย่างใส่เปรตโอขบาลหุ่นแสนเต้าวะบ้าขยมในใจเต้าแค่ยุ่มบนมันจองปราบไปอาสุรุ่ยบ้าปลุกเปรตกับพวกสตับบ้าปนแต่เอาลูกเปรตถึงลายอารุอาเรอสุรกายเตวดาเดเทระซาตานปริพนุ่มบ้านลือสำเร็จอย่างดารุไฮโซมจุยทเวจิซาใส่ปลุกจวนขบัดเชื่อหุ่นแสนคือจีจวนดาสำลับมนุษย์บ้าสำลับโปรดขมายเทือบาปขมายบ้าเนอะเทือบาปขมายยักษ์ยมจีวิอัดเข้าติดบ้าอาศัยรัตนาไปเล่นบาดักขบาลปูเวียตะวังบ้าอาขยมตัวมาบ้านบ้าบุรษสันเดียบมุอากรอบใบนี่อันทุบชกอลตาบัดทุบชกอลจีกาลอ้อยบ้าเนอะบ่มันทุบชกอลที่เมียนในปู่ไอ้นึกควักพเนโดยอควักคนแสนบ้าในปู่ไอ้เมียนพเนตั้งปีกับไอ้ควักพเนโดยคนแสนบ้าเนี่ยไม่ใหญ่มันชกอลอันเนี่ยอาบรสันเพียบออกุนสันเพียบปันใต้ปูรถเราบอกลุ้นเต้าใส่ยมรถไงกราบลุ้นตัวโรคกางเงียบเฟิร์นเอาไปเด็กกี่บ้าออกุนสันเพียบนะสอนเพียบมาปู่ไอ้ใส่ดอกประเทศกัมพูชีนั่นนะมดหนึ่งปู่ไอ้จะเซบัดดาตามสถานนะสถานตีนะตีสากาหรือกะไรน้ำเซฟเซ็งปู่ไอ้กูมือปีสกามาเพียบดอกประเทศกัมพูชีนะเต้าปูรถเมียนสอนเพียบไหมปูรถเมียนสอนเพียบไหมเคยจะตึกในรถไงนั่นมานะเคยตึกพเนรอดไทยนึงซ่อนนเพียบไม่เอาไอ้มอไปหน้านะปฏิมุ่ยบ่เมียนซ่อนนเพียบโปรดเหม็นตึกพเนมันเหม็นปรดปราบัดเพียบเกาะขดาวจังเต้นะซ่อนนเพียบไอ้จับดักกูจับดักกูรอดไทยจังอ่ะก่อนตรำไตยุบชวนนะโปนิสัตไปอยู่วอนจังเฟอร์โกตกรรมเตรียมเตี้ยสอบตามรถทุนมนุษย์เมตราตีสามสปรัมดังใบสไลด์โรในเพียบยึดทั่วปันไตเต้าป่วยจับดักกุ๊กให้ไอ้แสะทาซ่อนอับเพียบว่าไม่ซ่อนอับเพียบเตียงโปรถดึกนี่ซ่อนอับเพียบเตียงโปรถบัดบองเพียบใส่เพียบบัดบองเพียบเกาะขนาวป่วยไอ้นี่เย่ทาซ่อนอับเพียบเนอะซ่อนอับเพียบมอปีหน้าบ้ามอหนี่เย่เนอขมายมองบ้าจะอันเนอกระแจตาเนี่ยอันมาบ้ากระแจทําไมไม่เนี่ยอันนี่เย่เนอกระแจตาเนี่ยทำไมน้องเนียมอันเชียบไปเชียบรถอันเมียนสุดในเย่อะฮะรถทับไปบ้านอันเมียนสุดบอกฉันเอารถทับไปบ้านอันก็เมียนสุดในเย่จมพกจมเวเท่าเทียมเราบอกรถทับไปบ้านได้เรื่องไอ้เด็กอันมันเฮียในเย่เนี่ย
รื่องไอ้ราหิมยิ่งไม่อ่างไอ้อ่างกุ้ยระบอไปนึกอ่างตะกุ้ยเฮ้ยไอ้ตักน้อมสมรับเมื่อลำปีสกตุกปูรวดดอกสายปีเพียบอายุแต่ทั่วจูนปูรวดมันเม็ดปูรวดในยี่ปีต้องเวอกระคลุนจับปูรวดดักกุ้ยกูตัดตูชกัวลำปีสกามาเพียบต้องเวอเท่าเทียบระบอคลุนพ้องก็มาไอ้จับปูรวดดักกุ้ยปูรวดมวยจุ่มนูนกดมันเฮือนในยี่ปันไตจมปอดารู้อัดคลายเต้เนี่ยอัดคลายเรื่องไอ้ดิเจ้เต้เนี่ยปรบบ่อไอ้นั่งมันเบนเชียร์บอบแดดเดินตามกูการฉบับเลยนะมันเบนเชียร์บอบแดดเดินตามกูการฉบับเต้เนี่ยโย่อำนาจฟื้นชีฉบับมอกกับเรียมกับไฮเลือปูรวดเนี่ยไอ้เงาโดนปูรวดอัดเต้เต้ปูรวดอัดเต้เพื่อการกดกันการดิเจ้ได้ได้เปียกรอบสลัดทั่วเนี่ยปันไตบ่รถบ้าลรถกาลลูกคนแซนเหมือนบ้านกรุบรถทมนุนในเมียตราที่สามสปรัมได้ปูรถเมนเซ็ตมาเชนยมติอันก่ออันเมียนกากรุบตอนปูไอ้ได้เมียนจีกบาลปูไอ้ไทม์ลูกตรานะกบาลปูไอ้ชนะได้นวมนะไอ้เต้ากรุบนะรถทมนุนพอดอลซึดไอ้ปูรถนะเถื่อการจุบจมเถื่อการเตรียมเตี้ยตามรถทมนุนได้บางใจระบบประเทศกัมพูชีมาบ่าตาไซซามอนบ่าออกกุญแจกุดบ่าออกกุญสมารุงใบดวงเราทบทมบ่าไอสไลลินปุลกอบ่าออกกุญแจบ่าเนี่ยคลาหันโอนยูร์คอฮายส้มโปรโมลปูร์เมียนบันไทม์ติดบ่าปูร์เมียนบันบันเจ้าไอเคยหายมันเมียนยูร์คาเต้เนี่ยคลาหันเมียนแต่ลูกไอเต้ควักเน่ปูร์เมียนเนี่ยแต่ขยมบ้านบางไฮอ้อยอ้อปุโรหิตเมืองมั้งเนี่ยอัดเมียนกายโยคอยที่บ้าอัดเมียนกายโยคอยที่วิจิตรพวกเมียนยังชกมากกันเลยบ่โอนบ้านอ้อยกาบ้านอ้อยพวกเมียนยังชกมากเนาะทำไมชกมากแต่บ่โอนกดเหมือนเฮียนยิ่งปันไตกดอายลุยซับกดอายลุยทอดมาอ้อยปุโรหิตกดเฮียนยิ่งกดดังถักขยมนึ่งเฮียนยิ่งเฮียนไล่ยังกดเต้าลุยมาอ้อยขยมเนาะได้เหมือนดังจอลไอ้ตังอ้อเมียนแต่เนี่ยคลาหานไอ้เนี่ยเองได้ปู่ไอ้เหมือนดังจอลเอาไว้ตังอ้อคืนแต่เหมือนจุ่งปู่ไอ้ทาละอ้อเนี่ยมันไม่คอมมอนยี่ท่าอันยกเขาตีเนี่ยอันเนี่ยได้ในยี่อันดังชุบบักเชียงปู่ไอ้คลังนะปลุกเมียนักมวยมอกระเรียมอันเมียแต่บอกโอนไปเชียงรถผมโมลปู่เมียนเนี่ยทอดจีวีดีโอคลายทอดจีรูปพยาวไอ้อันนะอันปราปูไอ้คนไรคาบาดเต้าขึ้นในยืงบาออกกุญแจบาดหมู่อันนี้โดนยุนนะบาปราสันจะไอ้เนี่ยนะบาอานาโกโก้อันปราตาอานาโกโก้ติดอันเคยขมาหลายโดนขมาอ่ะโดนขมานะขมาหลายโดนขมานะมันไตโยนเชียงเปลี่ยนตึกในไอ้อัดคืนขบาลปวักขมายนาเบียต่อต่อมาต่อหนึ่งใจบ่อนะบ้าคืนก็ตะโกนปวักขบัดเชียดคนแสนวัยสำลับขมายกัดตึกในเอาโยนโดบปรุงประตูแสบปรุงแดนแผ่นดีอันใดคืนขบาลอาขบาลไอ้เนี้ยขบาลไอ้เนี้ยขบาลอาณาโกโก้เนี้ยขบาลไอ้ขมายให้ไอ้ไอ้มันหนึ่งใจมาบ่มกมดอ้ายโดนยุ่นปันไตมันนักศึกษาเราบอกอ้ายนั่งจีขมายอ้ายเวียกรนบ่เชียงอ้ายปีป้วนดอตติดน่ะโกโก้เนอะอ้ายนึกบ้านตะโก้อ้ายวอลล์นึกอ้ายน้ำมูกเจนมาทั่วปันเชลลวดคลาตือน่ะนมโก้นั่นพนันตัวดอลเองนะมันโดยอ้ายมันจองใจแค่จนบ่ตติดมันทาปติดจักรพุทธองค์เลสารวดอเมริกบ้านะประเทศปรังประเทศแคนาดาคือบาดดักชุบอ้อยขมายรู้ยัยนะคือปุ้ยขมายบาดได้ให้ได้บาดเชื่อมในใจทับปุ้ยขมายบาดได้ปรุงเมียนเหมือนนุกคละเมียนมุกมดจีขมายขบาลจีขมายคู่ขบาลจีขมาย
ปนตามมันดาวเตือนยัยเรื่องขมายบัดได้เรื่องยูนเชียนเพียนตึกได้เรื่องรัตกาอำนาจระบอบโลกคนแสนนี่กัดตึกได้ยูนคืนขมายผู้ไอ้ดึกใจมันยัยเนี่ยฮะปุ๋ยขมายบัดได้บ้าโอนบ้านทั่วไว้คลาสออยเชียดขมายบ้าเนื้อคลาหันขยมสมปราตรองเนื้อคลาหันไอ้ให้แต่เนื้อคลาหันไอ้ดึงมันนุ่งได้ขมิ้นคู่ขบ้านมันนุ่งได้หลงง่วงอัดดังถักขยมดึงบ้านทั่วไอ้ดอกเชียดนะบ่บอลย้อนหลังปีตู้นาทีครัวไอ้เชียบเชียบรัวเอ๊ะบ่บอลเมียนย้อนเลยปวดรถเมียนกระตับกันจะไว้คลาดำใบกาปีเชียดดำใบกอสางประเทศเชียดตาปวดรถบ้านช่วยเอาไว้คลาดอกเชียดเยอะเมื่อบ่บอลไปเชียบรถตะกอนเหนียวช่วยประตูขบาลาเนี่ยคลาหานี่ติดมือดอยซาแต่เวียนนึกอะเชี่ยมันนุกเมียนคู่ปันไตกับนึกเวียเชี่ยสัจไก่หรือขบาลเวียเชี่ยมันนุกคู่ขบาลเวียเชี่ยสัจไก่ปวดรถบันเฟื่อไว้คลาดำใบเชี่ยบ้าปวดรถบันบองปุ่นโจลตะนอรถรถโยลุยปวดรถดำใบตะกอสางประเทศรถโยลุยปวดรถต่อบอกประคายเอาเนื้อในอยู่บ้านเนื้อดะนวมสมัยปูรถลุนไอแต่ทเวกาเนกราบติดเต้าทเวปัสปูรถปุ่นดอลลาร์ดำใบมองปุ่นโจตอรถเติมไอบ้านเชียงเชียงแต่ทเวกากราบติดบ้านอันนั้นมวยพนักสำหรับปูรถมวยพนักคือสำหรับปูรถมวยพนักติดแต่ปูรถบ้านก่อสร้างประเทศเชียงคือไว้มวยพนักติดแต่ประเทศปูรถบ้านก่อสร้างประเทศคือรถตะบ้ารถอำนาจบ้านยศมุกปูรถตะใจเลยบอร์ดได้สมัยอันเชียงประเทศปูรถเนี่ยก็เต้าจะแปะเลยบอร์ดได้รถปูนรถเมื่อเวลาบัดเฮ้ยดอยซารถตะการบอกคนใส่เนี่ยบ้านยศมุกอันตะใจเลยบอร์ดได้นะบอมโอนไปเชียบรถขมายต้องอัศไตนะจุบแปะลอยบอร์ติประเทศกัมพูชาจุบแปะลอยกี่ประมาณไหนนะตัวนิติมนต์ประเชียบรถบ้านจำนายเปลวเลี่ยดำใบตะบอชนอตอ้อยเนื้อในโยบายดำใบก่อสร้างประเทศเชียบกดจำนายจะเปลวเลี่ยกดจำนายจะสร้างจำนายจะลุยดำใบตะบอชนอตเนื้อเชียกระตับกันอย่าบอกปวดรถสมกระดาวขบ้าตะดาลาเนื้อคลาหันบังตัดหัดแต่เวียมนุษย์หลงงมนุษย์กับมุกมนุษย์ได้ส่งกุมมันแต่ตัวชั่วเดือบเวียดดังเอาไว้ดังอ้อไปตู้นาทีรื้อกระตับกันอย่าบอกปวดรถบ่าบ่าโกยิลิบ่าน่าอายุนมองไปที่อัดจื้อบ่าบาสันไหนอัดจื้อเต้ลมอมดาบาพเนพองนะลมอมดาบาพเนพองประเทศกัมพูชาสักไทยเด้อเวียคลายเชื่อประเทศยูนไฮอาโมน่าอาโมประเทศกัมพูชาสักไทยเนี่ยเวียคลายเชื่อประเทศยูนไฮนะในยามปีสต็อปยูนวิ่งตูเตียงมาภายเมืองขาดกรงเชื่อสัญลักษณ์ของยูนบ้าเวียจีสัญลักษณ์ระบบยุนนะมันเมินเชื่อปฏิระบบขมายเต้เนี่ยปราบหายปฏิกรรมไปเชื่อมันเมินเชื่อปฏิระบบขมายเต้บอปฏิระบบขมายเนื้อตามบอกไพ่บนขัดกรองกีตราดาวิเมียนไอเกรย์ยัยกีเหมือนดาสโตมยุนจอยมาไรนึงเต้นะโยสมได้ขยมต้องไปจารณาเมื่อคนขมายก็อ้อยขยมหนึ่งใจเต้าทาปฏิกรรมไปเชื่อมันเมื่อเชื่อปฏิขมายให้น้องเคลียร์สอดน้องเคลียร์จีขยมปันไตปราศน์บ่อปฏิกรรมไปเชื่อหัดไอ้บ้านแต่รถตะกาวรถอ่ำนายคนแสนโยสโตบยุนดักมาภัยบนขาดกรองเมื่อตะขาดซีมเรียบมวยเต้ได้เชื่อขาดระบบขมายบ่าโปรเมียนโกวัตบักแคทเนี่ยเนี่ยเซตสต็อปยุนบ้าเจียสั่งอย่างละเราบอกยุนเรื่องไอ้มันปฏิยุน
นื้อพอดำตัดดอลปัวอดกำนัดเนื้อปัวกัดมูนระบอคนแซนหนุ่มดาวบอกเนพองโยคูขบาวกึศประจารณาพองเนเมื่อไหร่นักประจารณาพองสู้ถ้าให้ไอ้บันจิกิโยสตูปยูนหมกบอกเชื่อสมน้องเรื่องมอมเลือดตึกใดขมายนะบาร์ดิจิตรอคุณฉันบาร์จันดาราวังดีบาร์สุสไรบองบาร์สุสไรเนี่ยจันดาราวังดีบาร์เมื่อคืนชื่อมวยเดิมงวบกมอาทาเปรย์เตียงอองวบบาร์ขย่อมเหมือนเมื่อเมื่อคืนเดิมชื่อตามาเดิมงวบเต้ดำเชิญนะครับประเทศขมายดำอย่างงวงอ้าเฮ้ยบ้าบักโยเปียสโลมาปริบจำเต้นะเขี้ยมอัดกับไม้มาไพ่บนคาดกล้องสุดจะสตูปยุ่นไอ้ไอ้น่าเต้าดำเชิญมาดำงวงมันเหม็นเต้คือดำเชิญมาปูดงวงไอ้ต้องอ้องวงไอ้คิดนะไอ้จะท้าอัดงวงติดนะอันเนี้ยคลาหันเปียสลาวไอ้เนี้ยเชี่ยวเปียสลาวได้หลายนึกควักเนี้ยจะเซตีมวนเดือดเซเปียสลาวนึงไอ้เมื่อประเทศกัมพูชายื่นอ่ะจุ่มวินสันตูเตียงประเทศกัมพูชาเมื่อไอ้ซบตาขมายเมียนเอาไว้จีสันยลักขมายเนี้ยเมียนอาซีมเรียบมวยเด้ได้เชี่ยวกูบวัดเชี่ยวบอกขมายปัดขายกับวงชนังกับวงจำคณะไปเลื่อนปัตตบองสดแต่สตูปยุนกับวงทองสดแต่สตูปยุนหายไอ้ท้าเดินชื่อมาเดินงบหายไอ้เพลย์ไอ้ก็ขวักมาละบนเตียนรู้มั้ยจ๊ะอัดเต้บนเตียนบาปไอ้จอนรู้อะไรกับจอร์สำคัญบ่มพดคือจองจีขบาล่ะขวักหุ่นแสนจีขบาลปัวไอ้ยองปัวขบัดเชือดหุ่นแสนบ้าปูปูรถขมายชื่อจับดาวกระหายเวียดเมียนชื่อชาเลยนะเวียดเมียนเมืองไทยปูรถเลยนะเวียดต้องจำยูนนะน้าปัวเท่าเทียมคนแซ่ต้องจำยูนอ่ะแล้วออกบนก็ออกตึ้งเนอะออกบนก็ออกตึ้งมาสำคัญบ่มพอดตึ้งได้แต่ปงปัดบ่งยูนกับปงบ่บ่ตุ้งเนอะบ่ต้องตามปรุงแดนลูดได้ขมายโจลมองบ้าไอ้ไอ้ดักบนเต้าบองโอนออกเนี่ยสมใบแต่ลูกสมใบประซองบูเชียประซองมันเพื่อปั๊บประจิตโจลจะปั๊บประจิตเนื้อตะเมียนกาเกลาเนื้อตะเมียนกาคังเนื้อตะเมียนกาสไนเนื้อตะเมียนกาจงบานบ้าจอดตัวร่มยืนกรนไตเชียกหัวเนี่ยบ้ากรนไตเชียกหัวเนี่ยนะเรื่องการบนเตียนวิกรันไตเชียประเพณีระบอกหมายดิโกนหมายนะกรันไตเชียประเพณีระบอกหมายดิจังไห้ได้เรื่องตึกได้ระบอกหมายเต่ากายจุกก้อนยื่นก้อนมันบันไดบันดอยนะยื่นตะเฟือบนดำใบบําพลึกกับเปียกลุนไอ้นั่นก็ไม่ลบเด็กตะเฟือบนตายยื่นบันไอจุกก็มาโยเลยตรวจสมบัติต่างอ้อโยดัดฟื้นบนแต่ยืมมาในติงใบหูบ้าการฟื้นบนก็ยืมเมียนนกน้องก็ละตัวสะนกน้องการฟื้นไอ้ยืมเต้าใบแจ้นกน้องการฟื้นบนบ้ายืมเต้าใบแจ้มันเมียนยืมแต่ฟื้นบนกูแต่ฟื้นบนตามอย่างเต้บ้าเนาะฟื้นบนนกใบจองบานบนคือเหมือนเหม็นสำดาวตะลือตะวัดตะหมอมุตียื่นเพื่อบนสำหรับปูรถไกลกรอกับบานบนโดยเนียได้ยื่นโยกันนัดโยพุยโยเข้าโยงก้อโยไปใจมาได้ประตูจูนเดินเนี่ยตูรกดเนี่ยอัดเคลียนกับบานบนโดยเนียได้วันแต่กาขยมในใจเนี่ยคือขยมในใจดำไม่ตึกในปูรถดึงออกเนียก็จะกาบานบนโดยเนียได้ขย่มมันเอาจนทอดเทียบจนขบเจี๊ยบเวียนลุยตึกใดบอกขมายขย่มในใจเนี่ยคือขย่มในใจดำใบกาเปียพอลประยอยปูรถโดยจีกาเทวบนจูนตอนปูรถไกลก่อปูรถขมิ้นออกหน่ายปูรถขมิ้นสุด
ันนี้ก็บ้านบนนี้เที่ยงเลยเมื่อเนี้ยบ่บ่นมันเมื่อทั่วบนสำเดาท่าจำแต่ตัววัดบ้านบนเต้เนาะก็ขมายหนึ่งก็เนี่ยก็ขมายตัวจำปีปัญหาการทั่วบนเนาะย้อนเลยเปียท่าทั่วบนก็ขมายตาบ่บ่นมือจุ่มนู้นก็ท่าทั่วบนเอ๊ะจำแต่ทั่วบนตัววัดอ่ะตัววัดตัวบ้านบนมันเมื่อเต้บ่บ่นขยำส้มจุ่มเรียบจูนตัวปูรอดขมายหนึ่งอ๋อบ่าลูกเย่ลูกตามันเมียทเวบอนยืงทเวนู้กับไหลน่าก็จีบบอนได้มันทายยืงจุยจึงอ้อนเพลาอ้อยปูกวัดเดินเพลาละอ้อกับบานบอนได้ยืงจุยบังฮัดบังเรนน่าซ้อจึงอ้อนเพลาไอ้กวัดกับบานบอนโดยจะเคลียได้ยืงเคยปูรถตูดกวัดอัดเคลียนยืงอ้อยลุยกวัดอ้อยใบกวัดกับบานบอนโดยจะเคลียได้จังมันบัดจำแต่ดอนวัดหรือมันบัดจำดอนดาวบอนจำยืงทเวบอนบานบานบอลที่มันเหมือนเตะโกดขมายเทเวนอขนระดับหน้ากับบานบอลเทเวนอใครหน้ากับบานบอลเทเวนอชั้นหน้ากับบานบอลเทเวนอเปลวเลียหน้ากับบานบอลนะโกดขมายบ้าดารอมันอยู่เตะหนึ่งดังขจรเหมือนคานบ้าอะไรขจรขยมเหมือนเมื่อชื่อเหมือนนกได้ขมิ้นดังละหายโดยลู่ไอ้เต้บ้าลู่ไอ้จำเจี๊ยบบัดบอลสั้นจำลู่ไอ้ดังขจรจำเอากับปูอย่าทอเทียบคนแสนนึงไปโลดในขมายออสันเตอร์นะจำเอาขบเจ็ดคนแสนนึงกัดตึกในขมายออจำไหวนึงประธานดังชอลบ้าน่าเนี่ยคลาหันนะไหวคลาหันบานได้ความตัวดอกี้มาไม่ไอ้คลาหันจีขมาหลานเนี่ยนะกัดได้ยอยยูนพ้องเนี่ยตะโกนปูป่าแสนกัดได้ยอยยูนเนี่ยไอ้จีขมาเรียบพ้องไอ้กระดาวขบาลเวียพงนะชุกคลาหาหล่อไหมมันแต่ไอ้มาชุกเรียจมูกไอ้มาเนอะสุดใจดารอดักตะบองมาออกกุญแจจันดาราวังดีบ้ากรมประกันกดไอ้กาเจดังเมียนกำรัดอ้อหล่อประคายเจียบอกไอ้ดังเนื้อเจดังกระปุกอ่ะบ้าปัตเตเนื้อเจดังกระปุกในเย่สตาร์ดาวทูบอนบ่าเนี่ยไอ้ดำเนี่ยเปียถัดเฟือบนคือสัตว์จำระดับเฟื่อบ้านเนี่ยไอ้เฟือบนบ่าเนี่ยบ่าวปนช่วยพิจารณาเมื่อในศาสนาระบบปปุตคือยึงเฟือบนจำระดับบนจำยึงเฟือบนไม่ได้คนใหม่หรือมวยจำเรายึงจักสัตว์เขาสั้นจำเฟือบนเนื้อขมิ้นบาดเฟือบนดิบ่าทุนเทียนมนุษย์เนี่ยเจ้าบ่าขยมนั่งตอบต่อทุนเทียนมนุษย์เนื้อกำรัดปุ๊บทวายบัตรแต่ขยมกำรัดอ่อนปันแตกขยมหนึ่งชายตอบต่อเนื้อได้กำรัดปุ๊บมันแตกนะระดับการทั่วบนบอมโอนเต้าการทั่วบนดอกนอระดับการหรือมุ้ยบอมโอนเต้าทั่วกรุ๊ปเปอร์วิเลียบ้านะเรื่องไปอย่างฮาทั่วบนเกมมันได้กึศจำดอกระดับบนเต้บ้านกกรุ๊ปเปอร์วิเลียนะชั่นน้ำหน้าไทยน้าก็ทูบนบานโดยจักเนียไม่นอนบ่าวบนมาจะเขยมในเย็ดปีกำรัดเนื้อปุ๊บมาเนื้อกำรัดเนื้อปุ๊บมาเมียนรึสลาวมวยบ่าวบนนึกกวนในเย็ดปีปัญหาเรื่องโจชั่นน้ำจันมาในเย็ดอะไรโจชั่นน้ำจันไอ้ยัยมันเนี่ยนั่งมันพญากรก็ไอ้ทัวบนไอ้ตัวทัวการนกเรบ้าทัวการนกเรไอ้กวดนกกรอไอ้กรอเมียกตุ้มเมียเตี้ยโต้มวยได้บ้ากวดจังบานเตี้ยถมมึงจังกวดไปจูนกรกวดทัวการนกเรนับไปโยลอยมั่งมาทัวเตี้ยให้กรนคำปรังโรลอยนะตำเละลอยไอ้ไม้ทัวเตี้ยบานหดดอกเตี้ยถมดมบ้าเตี้ยถมดมบานรักเหนาบ้านะบานรถเนาเวลบานรถเนาเฮ้ยแม่นั่งกดเคยโกนกีนั่งเมียนลานจิเมียนมาโตทมทมบ้าไอ้แม่นั่งจ้องเมียนโดยกีได้บ้าให้เพื่อไม่ดาตะลุยมือกีต้อดาดาวแสนจันจังเคยกีแสนจันต้องวิเมียนบานบ้าจังแม่นั่งจ้องตะแสนจันกีได้เตะตะปราบโกนหาโกนเอ้ยตื่นเลยลอยไม่เมาไม่ดึงริบจอมแซงจันโดยกี้โดยไอ้ได้คลายมีเมียนนั่นแหละปีละไม่ดึงก็
cái tờ sen chân đây thì ôi thu ôi tin nữa tao mình ấy à lương tin nó bị chạy chuyên thu tao bị riết chạy tiếc tích bà dương cái mối chầm chân ấy cũng mẹ trong coi mò bị ôi đi đâu có nông ca để dương phương bên mình bên trăm đo là đâu ca phương tê cũng mẹ nhớ mấy tê nó không khai na quê na và lia na của dương ai phương bàn tay đó dương phương bàn tay ba bàn tay dương cầm oi lộ tiếc lộ tự đây ở hơi dương vô lôi thật phương bôn tớ dương bàn ấy nâu ba dương bàn ấy nâu cứ ọt ọt tì nếu không cá phương bôn cứ kia ọt bàn bằng khom rứa có đặc cầm nọt nếu không xa sna propốt cứ kia ọt bàn bằng khom nâng đặc cầm nọt tớ đo bỏ phút thật bỏ ra sát ở rưu cổ hộp nà mùi ôi bằng không ôi thua bôn rồi đâu nên cứ trâu là thua bôn rồi đâu nữa ạ ọt bằng khán ấy cứ ọt tê con mày ọt bàn đại chân thì cứ nở lỡ sát thiê chưa thla ở rộng bọc bỏ phút thật bỏ ra sát sát thiê chưa thla ở rộng bọc bỏ nụ nâu không ca thua bôn ca thua bôn bỏ sân bởi dương con tại đâm bai thua một hộp vô lùi bốn đông mà phải liền vô ta đã khai đâu mà tiếc quên tương đại dương ở tuần chiếc là là không chết có ăn bán bốn đấy con mày biết thật vừa bốn tu dương chôn mà rồi cái đấy bay mùi về cái đấy sẽ lo một chan cái đấy ai tại dương miên sập thi miên sập thi chiếc là chân bị chết cứ dương bán bốn đôi kia tu dương tôi đó cái đấy dương mình tôi đó cái đấy có bán bốn đôi kia ba đó nó không thua vào bớt miên ta ba đây đo cái đây đây mà đo lấy các bạn bớt được này này chẳng cả phương bớt nâng biên bắt chăm ở đâu rưu cả chăm tao đau quá chăm dương tha tật phương bớt thì ba đôi bộ cả nạp bạp chư chuyên sư tập bộ là ngư bí ớt đừng ấy vì chết hình dây đây bởi tùa khi chông nghe tao chẳng hãy chong ai viên nâng tờ rinh sốt sai cho thamay mà đo tin đừng bây ở viên hình dây tha cả phương bớt nó mách ở trâu ở đâu phương bớt nó mách từ kỳ trâu phương bớt ba ở đó ở việt nam sơ xa bị thua bạc vì này mình đang tin được cho dây tàu nó không bật tít mình tham bật tít sim bật tít Canada là luôn âm rệt nó bật tít Canada cái nào ba cả thua bon kia ở bàn thua bon đôi dương chạm đo đầu tỷ là không ai dương căn chung bệnh nâng cứ chưa prop pay ni là bỏ không ai ba vì chưa prop pay ni là bỏ không ai tỷ nhá vì quan tài chưa prop pay ni bỏ không ai tỷ đôi ca bỏ bài bận bài ấy nâng cao bi nó không và tay bay đó nó không bi giờ mai vừa put được cao đây miền đất con mày ắt miền thế bà bàn tay của pay đi là bọc mày dưới con chết là phơi đầu nó không nhận phơi đầu bà nhớ anh ấy chấm prap cái đó bong ôn con mày bà sưu sợi bôn nào bà sưu sợi được khi nào bà sưu sợi bịch được khi nào đấy sưu sợi không biết đưa bà nhưng mà bàn ôm mờ mảnh bà quả quan phu sùng cúc sốt tè bộ đặt bài ban chỉ cao put đấy nhóm đặt bài nó bù rất buộc nhóm đặt bài nói xa từ robot khoác hôn sai cho người đợi nôm biểu miên cầm nợ bị từ bù rất máy đặt bài grab luôn nhóm bạn là xe bù làm miên pho mùi gôn khỏe nhóm bạn là xe bù làm miên pho có đau khơi bị bánh ở hà bù rất máy dương đặt bài gì còn cả đợi nôm robot khoác hôn sai đợi nôm sọc ngay mình thả ở đâu bốn chung mình thả ở đâu ấy thì con không ai đặt bài gì chăm xua thả bóng ôn môi dùm nún để phụ quật đặt bài đặt cửa bước ấy đứng quật miên chất đặt phương bốn ấy quật miên chất đặt phương bốn tì ba phụ quật rô tờ khuôn ai rô tờ khuôn ai mình cờ ba quật đặt bài đôi từ kia đôi từ anh này chẳng hay quật đâm bay rô cửa bước đâm bay cửa bước khuôn quật có trâu ta prang bà nếu bà con ở kia rút hiệp là khi nhóm phó ngay mánh bà nhóm phó ngay mánh bố rốt mai dưỡng lưu chôn mò bà lưu chôn mò rô ca nghe thử nấu không giúp mảnh bà nó không giúp mảnh ý ở trong ban là xe xó đặt thà bà này không ngay tí đọc bì nè bà con nè ngay tí đọc bì nữa bà anh ấy chạy bì bò là miên thay cho bác bà đầu thay gió nên bùa là miền tây mà lòng nước mai đấy bà nhá ở miền tây mà lòng nước mai đấy cứ kia khơi ngay ra kia như vậy ngay này
อันเล่าขยมดึงทัวร์การอธิบายจูนตอนนั้นกรมปูอากาศปะปิจิจวนไทยนะข้าดาวข้าดาวปูแล้วก็ทำไมจำนวนดับเนี่ยนายลุนลุนรูปบองลุกโจลตึกในไทยโรคการเงียทัวร์โดยข้อฉบับตะบานอัดยาทั่วไทยจับบานตุกใบกีดักรูปบองลุกกาเปียปรุงแดงยางนาก็ดอยก่อปูกวดบังคอมจัดตาวไหนดำใบกระเปียดำใบชีวเพียบครูสาดำใบซองบ่มนอลธเนียเกียววิทย์เนียนักโกนขมายใครทีดอกปีใครบ่มบุญชินำปีปวนออกไปเนื้อกรอบกาเดินน้มนะกี่คือกรอบกาเดินน้มเท่าเทียบลูกคนใส่บ่าเชียมปิดช่างเมียบ่าสุสไลบอกบ่าสุสไลดึกเนียบ่าพอลสไลนาบ่าสุสไลออกก้นสำหรับลูกเบ็ดดูบ่าไอ้ดับบ่าให้ขยมส้มในใจปราบตลอดปูกรมอาคณะบ้านเป็นชี้เชื้อนั่นนะกรมปูอ่านหลงเงื่อบ้านยายปีกำรัดสัตว์ซาไว้กี่สัตว์จะกำรัดปูวะบ้ากี่สัตว์จะกำรัดปูไอ้กี่สัตว์เซลมาโรขยมวิ่งสัตว์แต่คว้านกแก้วไปจารณาบ้าสมัยปูอ่านเนี่ยกำรัดในปูเพื่อการสัตว์ซามาโดนติดเรียนมาลองติดบุคคลชื่อเจ้าท่าไปอยู่วันสักขมายดูบองมันเนี่ยนึกกดในใจทางจะเมียนไปอยู่วันมุ้ยกดมาสู้กดมาสู้กดบ้าไอ้เบียกูไอ้ออกสำนักได้เนาะธนาดอลไปอยู่วันปันไตมาสู้บองได้เชื่อกรรมกรสำนองมันเนี่ยเนาะไอ้กดสู้ท่าปฏิกรรมไปเชื่อสับไทยดิบ้าอาพิวัตไอเดริจมรานหม่อมพอดมันไอบองนูกดชลายทาประเทศกัมพูชาสับไงเนี่ยอาพิวัตหม่อมพอดจมรานหม่อมพอดคือทเวกาสมนังบ้าให้ไอบางทเวกาคือเกาสมนังนึกอาพิวัตหม่อมพอดปรากฏเคยทานอประเทศกัมพูชาเบอร์หนึ่งเดียวปีการทเวพลวิ้งทเวนอขนมมูลน้ำต้องมูลน้ำคือทเวอจะฉุบคืออาภิวัตละหุ่นบาดอาภิวัตละหุ่นบาดนานนานบาสุดใดอเดโรไวขบาลปูเวียคลาตบาเนื่องไงตามกาปิดขยมอัดจังในใจไอ้เจ้าคนใหม่จุ่มบันปันแต่ขบาลปูอาปะปิจิชวนไปใจมอเพลียวเพลียวเพลือเพลือบาด้วยเนี่ยอะไรเนี่ยบาประกันเลยจนจะมัดแต่เกปลาเขาแล้วก็ดักน้ำสุนัขจนจับรถไปบ้านแล้วเงี้ยสุนัขดักน้ำสุนัขก่อนกล่อมตุ้งไปโจเป็ดนั่นแหละโฟมอเตอร์รถประจำที่ไหนดีเกปลาออกจังนั่นแหละไอ้พลังพยาต่อป่าปิจิจวนสู้ท่าเมื่ออาบวัดวีนี่เวียนในใจกาฟัดหรือเวียนในใจก่อเหาะไอ้พนันตลอดขบาร์ตัวปะมันชี้เชื่อนพ้องไอ้ปลาละไพวันละพ้องแล้วนั่งก้อนผมข้อซาในขนมบันไดปอร์เมนคือถ้าก้อนการถือมาริบน้องผมรักใบยังมันจะสอบประกันเทียบแต่ยังอันนั้นก้อนน่าเคยแต่ก้อนผมข้อเฟซบุ๊กเคยแต่ก้อนในขนมแคร์เป็นไอ้ชั้นนะหัวข้อมันนะยืนเชี่ยเนี่ยการศาสนาประพจน์ยังมันประมาณนี้ได้ยังเคยก้อนชั้นยังป่าอากุตายจังใหญ่ทักก้อนเก็บเผลอออกตำไรเชียงที่ดักน้ำสำลักทั้งป่าเมียนฮาริเอเมียนฮาริเอป่าเนี่ยยิสูธาเมื่อปู่อาควบตัวกระนั้นป่าปิจิชวนปู่อาเท่าเทียบกระนั้นป่าปิจิชวนด้วยเนี่ยมือขบาลเลยอ่ะภัยบ้านมือขบาลเลยสูธาเวียนยัยกาปัดเวียนยัยบอกประป่าเด้อเวสตัยจิกาเลียปัวปรุปูดปัวคณะป้าปิจิจวนนี่สตัยปูดปัวเลียปัวบ้าปรุเมียเวียด้วยขบเทียบคนแสนอาเท่าเทียบคนแสนนึงปะไกเลียปัวกี้บ้าสตัยปะคณะป้าสกุลเทียบคือปะขบเทียบปนแต่ตลาดกากรอมระบอบอาขวะคนแสนนึงดัลโรอัมพีบัดละมึกปีขบเทียบคณะป้าขบเทียบโรคืออย่างเราอ๋อประมาณชั่วโมงไหมนะหรือจำมาไพ่ชั่วโมงเต็มจำโรคืนเออ
สู้ปัวตลากาได้มื้อปัวตลากาพวงขนอเออหรือก็อาตลาเท่าเออบะซั่นเจอตลากาធ្វើការក្រោមអំណាចរដ្ឋាភិបាលវាអត់មានតម្លៃសម្រាប់ពលរដ្ឋទេពួកតឡាកាណាពួកឯងគ្រាន់តែជាអាយ៉ងរបស់គេមួយតែប៉ុណ្ណោះបាទគ្រាន់តែអាយ៉ងក្រុមរដ្ឋអំណាចអាខ្វាក់ហ៊ុនសែនទេណាគាត់ទៅប៉ុណ្ណឹងពួកឯង3ឆ្នាំជាងហើយពួកឯងរស់អំពីអបត់ល្មើសដែលក្បត់ជាអត់ទាន់ឃើញឡើយទេណាអត់ទាន់ឃើញឡើយទេដោយសារអីគេដោយសារពួកឯងទៅវាលៀបពួរដោយអភ័យវរៈនេះណាដោយអាឆ្កែភ័យវណៈនេះនេះអាគុភ័យវណៈជាប់គុដើម្បីការពារធាតកោនេះជន់ចិត្តមកតែគេប្រើហើយតែគេដាក់ឆ្នាំសម្លាប់ហ៎ស្ដាប់អាគុភ័យវណៈវានិយាយកូនខ្មែរឆ្នាំសម្លាប់កំពុងតែចូលពេទ្យនៅតែធ្វើមកទោសរងប្រចាំថ្ងៃទេគេប្រើអស់ចិត្តហ្នឹងឡកផលដែលធ្វើការជាភ្នាក់ងារមកប្រើបរទេសនៅពេលដែលគេបងប្អូនគេដាក់ឆ្នាំសម្លាប់វាក្រន់ត្រឹមតែឆ្កែមួយក្បាលសម្រាប់ព្រោះការពាររបបអាខ្វាក់ហ៊ុនសែនទេអាមួយហ្នឹងណាបាទវាគាត់ដាក់ឆ្កែមួយក្បាលវាអត់កំណត់អីទេឥឡូវហ្នឹងគាត់ឥឡូវហ្នឹងវាអស់ទូនាទីអស់អឺតំណែងវាខំព្រុះដើម្បីខ្លាចអាខ្វាក់ហ៊ុនសែននឹងវាឲ្យតំណែងមកខ្ញុំអនុគមណាឃើញនេះ Facebook ឃើញគាត់នៅក្នុងក្រែអាថោទៀបហ្នឹងពេលអីចឹងណាឬយើងហៅថាអាគុកការពារឃាតករបាទឬអាជាប់គុកការពារឃាតករបាទសួស្តីបងប្រុសសំណប់បាទសួស្តីដូចគ្នាបាទណាបងប្អូនយើងមើលយើងមើលក្រុមពួកវានៅគ្រាលៀបពណ៌អីឲ្យយើងស្ងាត់អត់ម៉េចបើពួកវាទាំងអាហ៊ុនម៉ាណែតណាក៏វានិយាយមកសិតតែស្អីគេណាកងទ័ពបាទសិតតែកងទ័ពបំរើពលរដ្ឋបាទណាពលរដ្ឋបោះឆ្នោតឲ្យរដ្ឋបាលសម្រាប់កសាងប្រទេសអភិវឌ្ឍប្រទេសមិនមែនតើការពារជនអកតេមួយក្តាប់តូចទេហើយខ្ញុំសុំសួរទៅដល់ក្បាលអាហ៊ុនម៉ាណែតហ៎សុំសួរទៅដល់ក្បាលអាហ៊ុនម៉ាណែតអញសួរថាឯងនេះដែលឯងទៅបើកវេទិកានិយាយលើវេទិកាអង្គរៈការពារក្បាលអាសែននេះអាហ៊ុនម៉ាណែតណាអញសួរតើអង្គរៈនឹងស៊ីប្រាក់ខែរត់នេះវាបានធ្វើអីដើម្បីការពារជាតិខ្លះហើយយូនបោះតង់លើទឹកដីខ្មែរឃើញក្បាលពួកអង្គរៈហ៊ុនសែននឹងវាទៅឈួជើងតាមព្រំដែនដើម្បីការពារទឹកដីខ្មែរទេអត់ណាអត់ទេហើយឃើញក្បាលអាហ៊ុនម៉ាណែតដែលជាមេវិជាការនេះឃើញក្បាលឯងចុះដល់មើលតាមព្រំដែននេះអាហ៊ុនម៉ាណែតណាកូនអាក្បត់ជាតិអាចជាក្បាលឯងចឹងអាហ៊ុនម៉ាណែតហើយឃើញឬមួយឯងបានតែប៉ោតប៉ោតដោយត្រដៅក្បីអានឹងជាក្បាលឯងចឹងទុកភ្ជុំបន់មិនភ្ជុំបន់ក៏ដោយប៉ុន្តែកុំឲ្យចេញមកថោតទៀបដោយឯងចឹងអាហ៊ុនម៉ាណែតណាពូជឯងថោតទាំងអោថោតទាំងកូនបាទប្រុសអោឯងនឹងយកស្រីសំផឹងបុនរ៉ានីទៅបាក្បាលឯងនឹងថោតបាទឯងខ្លាំងទេថាកងទ័ពការពារជាតិកងទ័ពការពារពលរដ្ឋចកសັດយូនរបស់តង់កន្លែងទឹកដីសទឹកដីសដែលដីមិនទាន់មានការឯកភាពដែលជាបន្ទាត់ព្រំដែនមិនទាន់មានការឯកភាពចកបាត់ក្បាលឯងតាណាហ៊ុនម៉ាណែតបាត់ក្បាលពលអង្គរៈនឹងតាណាបង្កើតអង្គរៈស៊ីប្រាក់ខែរត់នេះមិនមានស៊ីប្រាក់ខែក្បាលអាសែនទេអញប្រាប់ពួកឯងស៊ីប្រាក់ខែរត់ដែលពលរត់បងពុនអើយណាតែពួកឯងមិនដាច់បណ្ដោយឲ្យយូនបោះតង់លើទឹកដីសតដែលជាព្រំបន្ទាត់មិនទាន់មានការឯកភាពរឿងសំផ្ដាំទៅដល់ពួកឯងចឹងណាពួកអាពួយក្បត់ជាតិពួយអាលក់ដី
anh cứ bỏ anh chạy mòn chứ chấp á chạy mọc anh càng bố rốt mùi khá đá tôi có bố rốt đây anh cú vô ca sầm nơ vì bố rốt mình mến bố anh bầm ra dùn đi túc bố rốt mình nhé có chia bố rốt khá mai đây vần tay bố anh tao chạp bố gọt đạc cục bay chia anh quốc quân tao đòi dùn sắp tẻ bố rốt mùi khá đá tốt nó ông ơi ai nhìn này đây ai phải lại chiêm cao pi po đập bay nước flow vein sen ai sầm lấp khoe ban chắc à hôn mà này nó thao tiệp nó bụi cho ông ai sầm lấp khoe mà đó cô này nó sầm lấp khoe chân tia à anh xua nó các bạn của anh tách mưa po rốt mình nhắc có chia po rốt đây mình mới là ai thắt trăm bộ rốt một cặp tôi chân tay nè ai thưa nên ai gặp phong tại cuộc chất dùn nè hôn mà này anh ấy xong bắt đầu khó ba là anh tách có một lửa đấy ao ai bê nè ai có lửa đấy ao ai bê à hôn mà này nè ai tranh ban anh cái tranh ban được kia ta anh nói ai mới lắc tập hiệp ai thưa bữa cay bữa sắc กราวปีเอาไว้เนี่ยผมเปล่าเอาแต่ขมิ้นรัดกับเพียบอ่ะนะบ่ายคลั่งได้ไอ้โม่โม่ก็ลองจมูกไอ้โม่คนมาได้บ่ายคลั่งนะมาจำลังตามจึงเข้าเอาไว้เต้นะกว่าสะจึงเข้ากว่ากายจึงเข้าบ่เอาไว้กับใบตะเฮ้ยตะอดอ่างไอ้อ่ะนั่นสมบัติดำขบ้าไรเต้มันจ้องดิเจจีขบ้าเวทได้บุบวกกรมตะโกนเวสตะโกนปวาอดกำนัดเนี่ยยอมนายปูรถต้องบ่มเปี้ยสะเอ้ยก้นบ่มเปี้ยสะเอ้ยเจ้าเวทท้อหูหายปีบ่าเวทท้อหูหายปีขยมวัดจีเวียนบานเนี่ยมอดิเจอย่างนั้นสุดแต่กองตัวกาเปียปรุงได้กองเปียปรุงได้ขบ้าไรใส่ยาคนใหม่สนับสมเลียนได้ยูนบอกต้องอ้อยเหมือนได้คือขบ้าล่ะเหมือนได้ได้คือขบ้าปวดกองตัวหนึ่งเวียนตัวมือปรุงได้พอหนึ่งเอายูนบอกต้องมันทำแต่บอกต้องได้โกงใหม่บอกดอลลาร์นิดเดียวบ้าบอกดอยสมน้องรังมวมเด็ดงั้นโกงใหม่ออกเนี่ยอ๋อเบอร์เลนบานบานบ้าตัวสับเขียวเบอร์อัดบานเนี่ยปรมีนี้บอกโอนไปเชียร์ปรวัติยูริควนจันได้บ่านะปรวัติยูริควนจันนะเชียงกอบานพ่อได้วงสมัยปัจจัยรัวจนขื่นมันเดินนอกไรนาเลยนะบ่าเราไปรัวคลิปนี้รัวขื่นวงสมัยยังรัวขื่นจำบอกโอนได้เมียนนี่จมูกเชียงมอสบ่าบอกยมเบอร์ลิงบานไอ้บัดสันตัวสับยมจังเกี่ยงตัวสับคลายยังไงตัวสับยังคลายปนอัดไอ้ที่ตัววิ่งเท่ากันเลยไอ้ตะบานลายจีกบาลฮุนเซนก็ติงได้โกนทำไมมาจำตะโดนรบพวนดอลลาร์จำจีกบาลฮุนเซนก็เนื้อคลาสประสิทธิ์ไอโฟนแปดไอโฟนไอคนไทยอดเมียนมือตึกใดขมายบัดบองหุ่นแสนลุกอ้อกัดบ่มพลายเปรย์ชื่อก่อกายเปรย์พนมไอโฟนแปดไอโฟนไอ้นึงอะไรขึ้นใจมันเยอะซะคนไทยขยันตัวรสัตว์ตรำหมอไพ่เมินขมายเนี่ยขยันไอ้ไลน์ใจเรื่องสังคมมันมานะคนไทยอยู่ๆแบบเกลืองอันไอ้เด็กคนขมายเกลืองให้บัดเกลืองบัดเกลืองให้เบาไปทีประมาณเดียบ่าบ่ายูนบอกต้องเชี่ยเล็กขณะเปลี่ยนเปลี่ยนตึกใดจะการปดบ่าเนอะเพราะดับบอลใดซ้อคือเชี่ยดับบอลดังเหมือนต้นเมียนกาไอกับเพียบจังหากไอบานเชี่ยกองตัวขมายบัดดันบัดน้อยยูนบอกต้องเลือดดับบอลซ้อ
อันนั้นให้คือจิกาเชียนเปียนในตึกใดขมายนะจิกาเชียนเปียนในเลือดตึกใดขมายบาก็จะเซบานอ๋อยูนบอตองจิเลกนะเชียนเปียนตึกใดขมายจิกาปัดนู้ดมอดนากระดอยได้เหมือนตัวเมียนกาไอกับเพียบหรือเวียงปัดติได้เชื่อสมาชิกบ้าได้บานต่อตู้ชกอลอัมพีพันตีบ้ามันตัวเมียนกาไอกับเพียบเหมือนเมียนเพียกีปัดติกามเชียปัดติยุนยื่นเพื่อกาไอกับเพียบจะปีปัดติหนึ่งให้ยื่นเอากีบอตังบอปกูได้สไลด์โดยอักวะคนใส่ด้วยเนื้อคนขมายเราเมียนประเทศได้เชียเพียกี้เชียประเทศได้สมาชิกบ้านะได้สมาชิกตัวชกอลอัมพีพันตีเติมอาบันไดอะไรกี้บอกประกูลบ้านบอกตองบ้านบันไตประเทศกัมพูชียืงมันตัวเมียนกายกับเพียบนึกประตูสายพรมแดนได้ยืงดักทางได้ซ้อวิวอัดตัวเมียนกายกับเพียบได้คนขมายบันไดยูนึงเพียต้องบอกตองบ้าบอกต้องบอกสมนองเรื่องมวมเรื่องตึกใดขมายไอเมียนามันไตแบบเลื่อมันไตอัดกับนัดเวียทายจีเรื่องพ่อมาได้เวียทายูนบอกต้องเลื่อตึกใดบอกเวียบ้าตึกใดนั้นเหมือนเวียตึกใดบอกเวียเลยเวียคือเจอตึกใดดมบอลซ่อแดงมันจนเมียกายกับเพียบบ้าสดับสดับปาตกรรมเนื้ออเมริกโอ้ยขอบอกว่าโอนเลยลือได้บ่าลือถักกองตัวยืนกันเลยกองกำลังบรรดาวุฒิยืนกันเลยออเธอไอ้นี่ออเธอการต้องไปเชียร์ตีบ่าไอ้เราโฮจะต้องทากองตัวนั่นแต่ทวนๆซอๆเหม็นกองเวียออดเมียนกองตัวสับไทยนึกออดเมียนเพื่อการต้องไปการเพื่อเชียร์ตีง่าคนมาแน่นะประดามตระกบาลอะไรพ้องหน้าเนี่ยบ่ายกึศทาคาเปียเจียดนะไอ้คืนยุนบอกต้องเลือดบอลซ้อมเหมือนตัวเมียนกายกับเพียบไอ้กูแต่ดักกองกำลังดังใบแต่ชัวจึงไงได้หน่วยยุนรือต้องหนึ่งวินเตอร์มันแต่กบาลอะไรลือเวทกายนะก็ทาปูรถต้องเลียบปัวกบาลป่วยอะปูรถมันเลียปัวขบาปูไอเต้ปลาเพียบเจ็ดสตังได้ปูรถคืนปิยุนบอกต้องนกน้องเล็กขนาดในการเลียนเปลี่ยนอัดคืนขบาปูไอนั่งอ่ะดับใบเจนมุกได้ปูรถก่อนยัยไอ้กูยัวสมได้ปูรถดับใบตะแก่หรือตะบําปิ้งบันไทม์นัวไว้ได้ปูรถบ้านนี่ยมันเหมือนไอ้จางไอ้มอนยัยไว้บ่หรือปูรถสัตว์แต่ทาปูรถเลี้ยปัวนะทาจีกองกำลังยุนเวทเราแต่ปูรถนี่ยัยจังไห้บ่สั่นจีไอ้จีกองกำลังขมายอะเคยชวนบ่รติหนกน้องเล็กขนาดแบบเลียนเปียนะปูไอ้บ่ให้จีต้องดันมาได้บ่าต้องดันยุนมาได้mẹ này anh mò bẩn đôi ôi dùn mò bọt trong đôi dưới rây mẹ là con tuộc dùn về chôn mò rô rừng bồ ruột đó đây không ai tít đâu bẩn tay ớt khinh các bạn con tuộc không ai bắt tên nào ớt hãy bắt các bạn là hôn mà này tên nào các bạn là hôn mà này hả này anh xuống các bạn là anh tên mượn nhá เรื่องมวยไอ้นนท์จำโกนนกเตี้ยมาไหนจำดอกไข่มาปูรถวิกฤตไปจะไว้บอกปูรถวิ่งอีอาชลุยปูนเอาไอ้ชลุยไอ้ใจมอชลุยจังเตี้ยอะไรไอ้เธอจะมันนอชง่ายไปเอาไอ้พ่องบอกเอาไอ้จะมันนอหลงง่วงตาเฮ้ยไอ้เธอฉลาดจึงเอาไอ้ติดพ่องนะเพื่อเอาคู่ขมายจีโกนขมายจะสลังตึกในขมายจะกาเปียจีขมายพ่อก
cầm vô khu các bác cho mà xít đôi âu ải bằng phai chết sắc mai xong lắp vô ruột nè anh phát đâm từ đó các ba lại chứ bơ bọc lơ đôi ai tiết nè hôm nay ai cầm sẵn khớp vô ruột đừng chi các ba lại lúc xảy ai khuyên là nà kia tự quân trông đuôi mai anh lần cái lần xạ tam chương khó tê anh phát đâm anh nè hôn mà này bà ấy vô khu các bà lâu ấy mà bà nhá đâm ra đó cầm bộ con tuốc mùi chùm nôn nhá con tuốc thông thông con tuốc cả cả nữa ấy bà đâm ra đó các bà là tia banh không ba nhá à tia banh lùm ôm đang khlu nó ấy con ta à tia banh viên này dây khám ai mình cho bác tiết nữa con khám ai này dây khám ai bay lông bay lắm bay lông bay lắm và thả hôn mà nay tức viên để dây khmai mình chấp bát nè à tiêu bánh nó vừa rất là mình chấp bát đi quả hôn mà nay viên miên côn khmai ấy về côn jun và nè côn mi sùng phăng bôn răn đi hôn sai nó lùi vào buôn kỳ mau đó mà hôn sai nó mi bôn răn đi nó viên miên sạch hai chục môi nó à lê là tho đang là ban thùng nguồn bảo man mà khe pi khe nó mà rớt mà đâu chục môi hôn sai ไอ้อาคนมาไหนต้องเหม็นโกนหุ่นใส่เลยโกนกราวคอเลยจำในใจฉันอ่ะปล่อยคังคังแล้วปล่อยคังไอ้มาเจ้ามาแบบไงบนกีฮาวไอ้เตยตรุษปีนดีอันเอไอ้ไม่กลมโตอ่ะปล่อยคลาจิใส่ปล่อยคลังไอ้เตยปีนดีอันเอแล้วมั้งเนี่ยปล่อยคลังปล่อยท่ามันเหม็นปล่อยท่าเจือโกนหุ่นใส่ไอ้ตาบนดดีอันเดียวนะไอ้ก็ง่อยมาคั่งทายนึกจัดแต่ในใจเลียบปัวแต่เราปัวไอ้นะปลุกมาไอ้มีบนรันนี้นึกเวียสัมพันนะอาคนมาได้ไอ้ในใจเราขบาร์ไรเจ้ไอ้ก็ง่อยมันโนเลยตื่นไปไอ้เงยแกงกลางสักลึกมาได้ไหลแปะดึงมันเมียนเชี่ยสมัดตะเพียบกับดุยไม้ไอ้ตีกูสะได้อะเท่าเทียมคนแซมจีเนอร์แบบเปล่าไอ้ไอ้นี่นะเธอไอ้เนาะจ้านะไอ้เมียสมัติเพียบปนาแล้วอะคนมาไหนนะจีขบ้าอะไรจ้ะไอ้หมอกเก่าเก่าเรื่องเวทกาสุดแต่ขมายเลียบปัวบ่เหมือนเอากินเลียบปัวเหมือนเอากินยี่ไม่บ่ขบ้าอะไรเหมือนตั้งแต่เดินอะไรตึกใดขมายบัดบองนะแซ่บดดปรุงได้ตึกได้ขมายประมาณหมื่นประมาณแสนกิโลปู่ไอ้อันเงินบอกเนื้อมือเลยฮะมาแสนผมใบหมื่นมาป้วนสามสับพรำกิโลนั่นสั่งมาแสนผมใบหมื่นมาป้วนพรำไอ้เมียบัตรนัดตึกได้เนื้อไปเจ้าดาวไหมตึกได้เนื้อไปดอกสลาบไหมฮะกองตัวไปด้วยแม่ไอ้นึงกองตัวเมื่อไอ้เงินเบอร์ตึกได้บัตรบ้องได้อะไรฮะไอ้เธอกองตัวไอ้นกกรอมอ่ำนายรัฐบาลเจ้าเปียถากองตัวคือชื่อกองตัวเราบอกรวดอันนั้นอันเราเข้ามาอะไรตั้งมันเหมือนไอ้เธอกองตัวบ่มเรารัฐบาลเลยกองตัวคือบ่มเรารวดกองตัวคือชื่อสถาบันเราบอกรวดมันแม่ไหนเพื่อเชียร์กองทุกไอ้ย่องระบอรถทับไปมาเลยฮะไอ้เต้าจำโยสมได้ไอ้เต้าพิจารณาเบื้อน่าคนมาไหนไอ้เม็ดสักสามพิชบับกองตัวเลยฮะไอ้เกียร์บังไอ้คนมาไหนไอ้ได้สักสามเลยสถาบันกองตัวนี่กี่สถาบันระบอนักเองสถาบันระบอคนแซ่ดฮะว่าเพื่อไอ้สัวบ่ไอ้จ้ะไอ้มีนริชมากองตัวไปไอ้สัวไอ้ตั้งนะให้ได้บ้านไอ้มาเพื่อการบ่มราครอบนายคนแสนตึกในบัดบองให้ไอ้ขบ้านบ่ไอ้บัดนะไอ้สัวบ่ไอ้จ้ะตึกในขมายบัดบองเนี้ยในตู้ในที่เราบ่ไอ้จีกองตัวเนี้ยไอ้เมียนบอกเพลงมือเลยฮะบอบอลใครนั่งชมท่า
มันเมนจนใจจะจองในใจดิปันเต้บีบเมียนเพียบชื่อจักอะไรจะเพื่อปันตัวใดบัดออกบ้าอะไรจะเพื่อปันปูรักไม่งอกออกนะปูอาใจเงียบชีพปูงปูอันเนี้ยว่าได้กึศบนบาดเลยดอกเปลงจังขยมก็มันกึศปีบนบาดได้ขยมมันบันได้ไอ้ปูอาเท่าเทียบถึงออกปูอากบัดเชียดถึงออกนึกเบี้ยลุกตื่นได้ไอ้บอร์ติสิเวียนจำบอร์ติสิเพื่อบาปูรักไม่บ้าไงน้ำจีเวียนไตกูขมายเวียนเจ็ดเจงบ้านก็ไงตีดอกเนี้ยตีดอกบันตีประมาณไอ้ปูเวียนเจ็ดเจงบ้านเรื่องไอ้ขยมเชื่อไปเชื่อรักขยมไปเชื่อในบ้านฮะบันเตียนสนับประกันเลยมันเหม็นเต้บ้าเขี้ยวส้มในเย้ปราบตอนนั้นเอาลู่เองฮะได้นุ่มหนุ่มใบกาเปียตึ๊ดได้ได้นุ่มหนุ่มใบกอสามปฏิเชิดแต่เมื่อไรลู่เองได้นุ่มมันพลายเชิดได้นุ่มกัดตึ๊ดได้เลยนะโย่คู่ขบานเมื่อพ้องบอกเพลงเมื่อทอมเมื่อวีพายตีพรมแดนพายตีปฏิกรรมเชื่อเดี๋ยวมัดมองมาหน่อยเออปัวขนาดนั้นนัวแบบเพลือปัวไอ้นึกก็ใบก็เชื่อมันนัวเดินนัวสับไข่เนี่ยปัวรถนี่เจ้ปัวรถต่อมาปัวรถจุบอะไรจับดักกุลูกไอ้ได้โย่ปีเพียบกาปดปีเพียบเจ็ดสไลน์โย่หมดเพื่อกาดอกสไลน์เลยอัดเจ๊เลยพวกเลยอัดเจ๊เลยเจ๊จะจับดักกูมาย่างเลยฮะกูโย่เนาจุ่มนัดได้ลูกไอ้อ่ะวุ้นจุ่มเมียนจุ่มล็อกควักคาดนึงโย่หมดดอกสไลน์นะจูนปูรัวตื้ออ่างไอ้จับดักกุ๊กอ่างไอ้จับดักกุ๊กลำบากมากย่อปูโลกขมอยดักนวมยูโต้ปฏิเชียร์กันแต่รุ่นดักนวมยูโต้ปฏิเชียร์กันแต่โต้บ้ามันทาบนเตียนได้โกนขมายยังเคยระบอบนึงดักนวมยังชี้จับบ้าชี้จับเต้าไตหนึ่งใจบ้าไอ้กำนัดเปลี่ยนเลี้ยงย้อมทลายมามองแต่มามองจังบัดอ่ะเรานึ่งเลิ่งดาวมามองดับพรำนาทีบ่าจะบอกโอนเอามือลังปีรวยมันอยู่บ่าไอ้ย้อมก็ขมิ้นเอาไว้ชราได้บ่าใครนะบัดบนบัดเตียนก็ส้มหนึ่งถ้วยกาจะเรียบเรียบผู้ใหม่ยืนแต่ปนะบ่าโดยสาขดาวไปบ่าขดาวไปในใจจ้ะไอ้ขยมดารูก็ส้มออกุนจุ่มพวกบอลโอนดาโจลเซียโจลกดไลโจลคอมมันโจลจุดเซ่แต่ขยมมันบานอ่านพ้องบานอ่านพ้องก็ส้มออกุนเช่นจุ่มพวกบอลโอนปูรอดขมายืนถึงอ๋อบ้าไอ้ยืนก็มอยลอยแต่เด็กก็มอยลอยดังกุยก็มอยลอยดับบัดพเน่ตึกได้ยืนบัดยืนเต่าแต่บัดพเน่เมื่อคืนคอกทักคอกคืนเต่าทักเต่าบ้าสังคมแต่เหลือปูรอดขมายืนจีเนสสังกรุเจียขมายืนบ้าอักเสบดารุขมีนเอาไว้ได้เมียนแต่ปัญหากระสุนออกกุนบ้าสมออกกุนจัง